ఉంది అనేది చూస్తాము. మీ ఇందాక నేను చెప్పినట్టు చిన్న స్కోప్ పాస్ చేసి ఏ ఏ లెవెల్స్లో అబ్స్ట్రక్షన్ ఉందనేది చూసి యూజువల్గా సింగిల్ లెవెల్లో ఉండదండి. చాలామందికి మల్టీ లెవెల్ అబ్స్ట్రక్షన్ అనేది చాలా సర్వసాధారణం. సో ఈ మల్టీ లెవెల్ అబ్స్ట్రక్షన్ దాన్ని మనము అడ్రస్ చేయాలి. ఇప్పుడు ముక్కు దూలం వంకర ఉంది, దానికి సెప్టోప్లాస్టీ అని ఒక సర్జరీ చేస్తాం. కానీ మోస్ట్ ఆఫ్ ద సర్జరీస్ ఏ సర్జరీస్లో కూడా ఫేస్ మీద స్కార్స్ కానీ మొహం మీద కట్ చేయటం అంటూ ఉండదు. ఎండోస్కోపిక్గానే చేస్తాము. ముక్కు దూలం వంకర ఉంటే ముక్కు దూలాన్ని స్ట్రైట్ చేయటము, ముక్కులో మాంసం టర్బినేట్స్ అని ఉంటాయండి. ఈ టర్బినేట్స్ మరీ పెద్దగా ఉంటే వాటిని ష్రింక్ చేసి చిన్నవిగా చేయటము, ముక్కు వెనకల ఇందాక చెప్పినట్టు అడినాయిడ్స్ అనేటివి ఉంటే కోబ్లేషన్ యూజ్ చేసి అడినాయిడ్స్ని తీయటము. పెద్ద టాన్సిల్స్ ఉన్నాయి, పెద్ద టాన్సిల్స్ ఉంటే ఇంకా అవి 2 బాల్స్ లాగా అక్కడ అడ్డం ఉంటాయి. సో ఈ టాన్సిల్స్ని తీసేసి ఈ చిన్న నాలిక బాగా అడ్డుపడుతుంది అనుకోండి, కొలాప్స్ ఉందనుకోండి, ఆ లెవెల్లో మనము దాన్ని స్టిఫెన్ చేయడానికి కొన్ని ప్రొసీజర్స్ ఉన్నాయి. పాతకాలంలో అయితే ఈ చిన్న నాలికని కంప్లీట్గా తీసేసేవాళ్ళు. యువులో పెలటోఫెరింగోప్లాస్టీ అని ఒక సర్జరీ ఉండేది. దాంట్లో ఏంటంటే ఈ చిన్న నాలిక దాని పక్కన ఉన్న సాఫ్ట్ టిష్యూస్ని తీసేసేవాళ్ళు. దాంట్లో సక్సెస్ తక్కువ ఉండేది, 40-50%. కానీ ఇప్పుడు సైన్స్ ఎవాల్వ్ అయ్యే కొద్దీ మనకు చాలా ఆప్షన్స్ వచ్చాయి. ప్యాలెటల్ ఇంప్లాంట్స్ అని, ప్యాలెట్ లోపలికి కెమికల్స్ ఇంజెక్ట్ చేసి దాన్ని స్టిఫెన్ చేయడం అని, ఇలాంటి కొన్ని వచ్చాయి. ఇంకా ఎక్స్పాన్షన్ స్ఫింక్టర్ ఫెరింగోప్లాస్టీ అని, ఇప్పుడు లేటెస్ట్గా బార్బడ్ ఫెరింగోప్లాస్టీ అని ఒక సర్జరీ వచ్చింది. దాంట్లో ఏంటంటే ఇప్పుడు మీకు ఒక బట్ట గాల్లో వదిలేసామనుకోండి, అది రెపరెపలాడి సౌండ్ వస్తుంది. అలానే మన సాఫ్ట్ ప్యాలెట్ వైబ్రేట్ అయ్యి సౌండ్ వస్తుంది, గురక అనేది వస్తుంది. అదే బ్లాక్ చేస్తుంది ఈ యాప్నియా అనేదాన్ని. సో అది పోయి వెనకల బ్లాక్ చేయకుండా ఈ గాలి పాస్ అయినప్పుడు రెపరెపలాడకుండా దాన్ని స్టిఫెన్ చేయడానికి బార్బడ్ ఫెరింగోప్లాస్టీ అని కొత్త సర్జరీ వచ్చింది. దీంట్లో కొన్ని స్పెషల్ సూచర్స్ వాడి మనం దాన్ని స్టిఫెన్ చేసి వైబ్రేట్ అవ్వకుండా చేస్తామండి. సో ఇలా మల్టిపుల్ సర్జరీస్ ఉన్నాయి, మెడికల్ ఆప్షన్స్ కూడా ఉన్నాయి. ఇప్పుడు పేషెంట్కి మార్బిడ్ ఒబెసిటీ ఉందనుకోండి, అంటే 120 కిలోలు 150 కిలోలు అలా ఉంటే వీ కెన్ సెండ్ దెమ్ ఫర్ బేరియాట్రిక్ సర్జరీ ఆల్సో. అది వేరే స్పెషాలిటీకి పంపిస్తాము. వాళ్ళు బేరియాట్రిక్ సర్జరీ చేసి వాళ్ళ స్టమక్ చిన్నది చేయటం కానీ, లేదంటే ఫుడ్ డైవర్షన్ సర్జరీస్ కానీ అలా చేసి వాళ్ళు వెయిట్ తగ్గటానికి హెల్ప్ చేస్తారు. ఒక్కసారి BMI 32 కన్నా తక్కువ ఉంది, స్టిల్ ఈ ప్రాబ్లం పర్సిస్ట్ అవుతుంది అంటే మాత్రం మనం సర్జికల్ ఆప్షన్స్ ఆలోచించవచ్చు. సార్, అదేవిధంగా స్లీప్ యాప్నియా కోసం అందుబాటులో ఉన్న చికిత్స ఎంపికలు ఏమైనా ఉంటాయా సార్? అదే మేడం, నేను ఇందాక చెప్పినట్లు సిప్యాప్ అనేది అంటే ఈ ప్యాప్ థెరపీ అనేది 1980స్లో ఆస్ట్రేలియాలో ఒక సైంటిస్ట్ కనుక్కున్నాడండి. ఇది వ్యాక్యూమ్ క్లీనర్కి ఆపోజిట్ అనుకోండి. వ్యాక్యూమ్ క్లీనర్ సక్ చేస్తుంది, ఇది పంప్ చేస్తుంది. ఇందులో ఏంటంటే పేషెంట్ మాస్క్ ధరించి నిద్రపోవాల్సిన పరిస్థితి ఉంటుంది. ఎప్పుడైతే పేషెంట్ గాలి తీసుకోవట్లేదో ఈ యాప్నిక్ ఎపిసోడ్ అంటే 10 సెకండ్లు గాలి తీసుకోకుండా ఆపేస్తాడు. యాప్నిక్ ఎపిసోడ్ అంటే దాని డెఫినేషన్ అదను. 10 సెకండ్లు పేషెంట్ గాలి తీసుకోడు నిద్రలో. సో ఈ యాప్నిక్ ఎపిసోడ్ ఎప్పుడైతే జరుగుతుందో ఇమీడియట్గా మిషన్ దాన్ని రికగ్నైజ్ చేసి అది వెంటనే గాలిని పంప్ చేస్తుంది. పంప్ చేసినప్పుడు ఎయిర్వే ఓపెన్ అవుతుంది. సో ఈ సిప్యాప్ అనేది ఆ విధంగా పనిచేస్తుంది. దీంట్లో ఇప్పుడు లేటెస్ట్గా ఈ సిప్యాప్ అంటే ఏంటంటే అది కంటిన్యూస్గా పంప్ చేస్తుంటుంది. సో పేషెంట్ కొంచెం ఇరిటబుల్గా ఉంటుంది. ఇప్పుడు లేటెస్ట్గా ఏప్యాప్ అని ఆటో ప్యాప్ మెషిన్స్ వచ్చాయి. ఇవేంటంటే ఓన్లీ ఎప్పుడు పేషెంట్ అయితే గాలి తీసుకోవట్లేదో అప్పుడు మాత్రమే అది పంప్ చేస్తుంది గాలిని. సో ఇలా లేటెస్ట్ టెక్నాలజీస్ వచ్చాయి, బోత్ మెడికల్ ఉన్నాయి, సర్జికల్ ఉన్నాయి. సార్, అదేవిధంగా ఇప్పుడు మీరు చెప్పారు కదా సిప్యాప్ అని చెప్పేసి, అసలు సిప్యాప్ అంటే ఏంటి సార్? కంటిన్యూస్ పాజిటివ్ ఎయిర్వే ప్రెషర్ అండి. సిప్యాప్ అంటే కంటిన్యూస్ పాజిటివ్ ఎయిర్వే ప్రెషర్. నేను చెప్పినట్లు ఇది 1982-83 ఆ టైంలో సులివాన్ అనే సైంటిస్ట్ కనుక్కున్నారు. ఇందులో మెయిన్ అండి, ఇది గోల్డ్ స్టాండర్డ్ ట్రీట్మెంట్ ఫర్ స్లీప్ యాప్నియా త్రూ అవుట్ ద వరల్డ్. మెడికల్ ట్రీట్మెంట్ ఇవ్వాలి అంటే పేషెంట్కి నేను ఇందాక చెప్పినట్టు స్లీప్ స్టడీ అనేది ఒకటి చేయాలి. పాలిసోమ్నోగ్రఫీ అంటారు స్లీప్ స్టడీతో వచ్చే రిపోర్ట్ని. అందులో కొన్ని బెల్ట్లు కట్టేస్తారు. పేషెంట్ హోమ్ స్లీప్ స్టడీస్ కూడా వచ్చాయండి. ఇప్పుడు పేషెంట్ తన ఇంట్లో తన బెడ్ మీదే నిద్రపోతారు. ఏదో ల్యాబ్కి వెళ్ళి పడుకుంటే వాడికి నిద్ర రాదు. సో తన ఇంట్లో తన బెడ్ మీదే పడుకుంటారు. ఈ కంపెనీ వాళ్ళు వచ్చేసి ఒక మెషిన్ని వాళ్ళ చెస్ట్కి కట్టేసి
కొన్ని సెన్సర్స్ ముక్కు దగ్గర పెడతారు. పేషెంట్ ఎంతసేపు పడుకుంటున్నాడు, ఎంత బాగా పడుకుంటున్నాడు, గురక ఎంత వస్తుంది, మధ్యలో యాప్నిక్ ఎపిసోడ్స్, హైపాప్నిక్ ఎపిసోడ్స్ ఎన్ని వస్తున్నాయి, సో ఈ ఆక్సిజన్ శాచురేషన్ ఎంత ఉంది, ఈ గురక పెట్టినప్పుడు గాలి తీసుకోకుండా ఉన్నప్పుడు ఆక్సిజన్ శాచురేషన్ ఎంత పడిపోతుంది, ఇవన్నీ మెజర్ చేస్తారు. ఈ పాలిసోమ్నోగ్రఫీ ఆర్ స్లీప్ స్టడీ, సింపుల్ టర్మినాలజీ చెప్పాలి. దాని తగ్గట్టు ఈ సిప్యాప్ మిషన్ని సెట్ చేసి పేషెంట్కి ఇస్తారనమాట. ఆ మాస్క్ను ధరించి పేషెంట్ పడుకోవాల్సి ఉంటుంది. సో పేషెంట్ ఎప్పుడైతే ఈ గాలి తీసుకోవట్లేదో మిషన్ గుర్తించి పేషెంట్కి ఆ గాలి ఇవ్వటం అనేది జరుగుతుంది. సో దట్ దే కెన్ స్లీప్ బెటర్. ఈ స్లీప్ యాప్నియాలో ఏం జరుగుతుందంటే స్లీప్ ఫ్రాగ్మెంటేషన్ జరుగుతుందండి. మనకు మామూలుగానే స్లీప్లో స్టేజెస్ ఉంటాయి. REM స్లీప్ అని, NREM స్లీప్ అని. ఈ NREM స్లీప్లో మళ్ళీ